저도 한때는 꿈이 참 많았습니다. 10대 때는 미스 코리아를 꿈꿨고요. 다른 건 몰라도 키는 제 마음대로 안 된다는 걸 안 후에는 공부를 열심히 했습니다. 10대 후반 공부도 누군가의 지원과 타고난 머리가 있어야 월등할 수 있다는 걸 알고는 또 한 번 좌절했죠. 평범한 20대 때는 남들이 다 그런 것처럼 핑크빛 사랑을 꿈꿨습니다. 내 목숨을 주고도 아깝지 않을 사랑, 야반 도주를 해도 후회하지 않을 사랑을 말이죠. 그러면서 드라마에서나 볼 법한 못된 시어머니, 이기적인 시누이는 제 인생엔 없을 거라 단정지었어요. 저런 사람들을 만나는 건 극히 일부고 나에게는 벌어지지 않을 일이라고 생각했습니다. 그런데 참 희한하더라고요. 꿈꾸는 건 하나도 이루어지는 게 없는데 아닐 거라 생각한 건 꼭 제 현실에 나타났습니다. 미스 코리아도 안 되었고 공부도 생각보다 못했는데 절절한 사랑도 나타나지 않더라고요. 그나마 하재가 가장 적은 것 같은 사람과 평범하게 연애해서 결혼을 했습니다. 30 초반 늦지도 이르지도 않은 나이에 한 결혼이 그중 제일 나은 선택이라 생각했죠. 그런데 또 그것도 아니더라고요. 드라마에서 보던 상황들이 하나씩 제게 벌어지기 시작했거든요. 아니 같은 드라마에도 보면 여러 가지 사건이 있지 않습니까? 불타는 사랑, 기막힌 행운, 어디선가 나타난 부자 친척과 돈벼락, 신분 상승의 인생 역전. 그런데 그런 건 제 인생의 코빼기도 비치지 않고 다른 장르는 아주 기가 막히게 등장하더라고요. 그 첫 시작은 시아버지의 투병이었습니다. 결혼 전 이미 시아버지는 간이식이 필요할 만큼 건강이 좋지 않았어요. 남편이 결혼을 서둘렀던 것도 아버지 돌아가시기 전에 결혼을 해야 한다는 조급함 때문이었습니다. 복수가 차서 배가 산더미만한 시아버지에게 식장에서 인사를 하면서 저는 처음으로 허탈함이 왔어요. 그전에는 뭐가 바쁘고 정신이 없어서 생각도 못했다가 불쑥 현실감이 올라온 거죠. 잠깐만, 나 이 결혼 해도 되나? 연애도 4개월밖에 안 했고 너 지금 이 남자 잘 알고 결혼하는 건가? 잠깐만, 혹시 내가 병수발 해야 하는 거 아니겠지? 마치 큰 사고가 나면 인생이 주마등처럼 흐른다는 것처럼 그 인사하는 짧은 시간 정말 많은 생각이 흘렀습니다. 그러면서 겁이 더럭 나더라고요. 그리고 제 걱정은 곧 차례대로 현실이 되었습니다. 며느리가 되자 시어머니는 너무 당당하게 주말마다 시댁에 와서 시간을 보내자고 요구하시더라고요. 거절도 못한 게 남편의 이 한마디 때문이었습니다. 아버지 얼마 안 남으셨어. 당신도 봐서 알잖아. 병원에서도 손 쓸 수 있는 거 없다고. 집에서 편하게 지내시다. 위급해지면 병원으로 오라 했을 정도니까. 주말마다 가서 아버지 남은 생 동안 얼굴이라도 보고 싶어. 아버지도 무뚝뚝한 아들 혼자 가는 거보다 며느리같이 있는 거 보고 싶어 하실 거야. 그 말을 듣고 어떻게 안 가요. 그래서 한 몇 달 가면 되겠거니 했죠. 몰랐습니다. 그게 3년 6개월이나 갈 줄은. 그동안 저희는 휴가 한 번을 못 갔어요. 아버지가 혹시나 저희 놀러 갔을 때 잘못되실까봐 주말마다 가서 뵙고 전전긍긍하며 지냈습니다. 그렇게 시아버지가 결혼 후 3년 6개월 뒤에 돌아가시고 그제야 전 한숨 돌릴 줄 알았어요. 헌데 참 삶이 제 편이 아니더라고요. 그동안 착실하게 사업하며 경제적인 걸로 속을 썩이지는 않았던 남편이 갑자기 흔들리기 시작했습니다. 알고 보니 건실한 줄 알았던 사업의 근간 자체가 빚이었더라고요. 저랑 결혼하기 전에 대출 많이 받아 사업체 차리고 처음 몇 달은 제대로 돌아갔었나 봐요. 문제는 이후에 돈이 벌리지 않아 큰 규모의 사업체를 덥석 차린 대가를 톡톡히 치르고 있었던 거죠. 빚을 내서 빚을 갚고 빚을 돌려 빚을 내는 무한 굴레 속에서 버티다가 결국 무너진 겁니다. 그러니 어쩌겠어요. 더 이상 금융권 대출도 힘든 상황에서
남편은 혼자 드신 시어머니에게 손을 벌렸고 온갖 싫은 소리 끝에 돈은 해결을 했습니다. 시아버지가 남기신 거, 시어머니가 모은 거, 그리고 결정적으로 사시던 집을 정리했거든요. 당신이 하시던 반찬 가게는 안 된다고 딱 선을 긋고 그 외에 나머지는 다 정리해서 남편에게 주셨습니다. 물론 시누이가 난리가 났죠. 자기 오빠한테 할 소리 못할 소리 구분 못하고 퍼부으면서 엄마 등골 빼먹는 도둑놈이라고까지 했으니까요. 솔직히 속도 상하고 어이도 없었지만 할 수 있는 말은 없었습니다. 제가 잘못한 건 아니지만 남편과 도매급으로 같이 넘어가더라고요. 시누이도 제가 더 만만하고 함부로 해도 되는 대상인 양 내조가 개판이라는 둥 여자가 꼼꼼해야 했다는 둥 퍼부었고요. 속에서 천불이 솟았지만 남편 얼굴 봐서 참았는데 더 기가 막힌 건 그 다음이었습니다. 시어머니가 합가를 하자고 하시더라고요. 어머님, 갑자기 합가라니요? 왜? 내 집 날아간 판에 내가 같이 살자고 한 게 아니고 와 그러니? 아니요 어머님, 아니꼽다뇨. 그런 게 아니고요. 어머님 반찬 가게 옆에 집 없겠다고 하셨잖아요. 어이구 너도 참 양심도 없다. 그래, 말 나온 김에 한번 시시비비 가려보자. 너 다 늙은 시애미가 남편 잃은 가부까지 탄마당에, 응? 집도 절도 없이나 앉아 탕칸 새빵 들어가겠다고 하는데 아무 말도 없더라. 말이라도 혼자 어디를 들어가시냐. 좁고 빛도 안 들어오는 데서 어떻게 사시냐. 같이 사시자 해야 하는 거 아니니? 너는 하여가 내가 눈치도 없는데 예의도 없고. 너 그딴 식으로 아범한테도 아니? 걔가 그래서 집에서 지원 못 받고 마음 잡을 데가 없어서 사업에도 집중을 못했나 보다. 어휴, 정말 기가 막혀서 말이 안 나왔습니다. 사실 저는 남편이 사업자금 받았다고 했을 때 시어머니를 모셔야 하는 거 아니냐고 했었어요. 그래 된 듯 펄펄 뛴 건 남편이었습니다. 자기 엄마랑 자기랑 정말 안 맞는다면서 같이 살면 서로 명이 줄어들 거라고 한 것도 남편이었어요. 그런데 이 못된 인간이 시어머니가 그렇게 퍼부으니 그 앞에서 입을 꾹 다무는 거 있죠. 먼 산만 바라보며 한마디도 안 하는데 그때 다시 한번 깨달았습니다. 아, 결혼식 날 그냥 그 쎄한 기분이 들었을 때 도망갔어야 했는데 하고 말이죠. 그래도 어쩌겠어요. 그 앞에서 남편 멱살 잡고 네가 싫다고 하지 않았냐고 퍼부을 수는 없잖아요. 그냥 죄송합니다 하고 말았죠. 당연한 수순으로 시어머니는 저희 집으로 들어오셨고요. 그때부터 저의 시집살이는 시작되었습니다. 가장 속 터지는 건 다름 아닌 음식이었습니다. 뭐 음식이야 예상했던 거예요. 시어머니가 반찬 가게를 하시니 음식 솜씨는 좋으신 편이었고 그래서 저는 제 음식에 대해 시어머니가 칭찬하실 거라고는 기대도 안 했습니다. 하지만 어이없는 건 본인이 한 반찬인데도 제가 차려놓으면 불평을 하신다는 거였죠. 제가 하도 반찬 타박을 받아서 작정하고 친구한테 부탁을 한 적이 있어요. 저희 시어머니 가게에서 반찬을 좀 사다 달라고요. 그리고 그날 저녁 그걸 상에 내놓았더니 시어머니가 집어먹고 뭐라고 하시는 줄 아세요? 하여간 어쩜 이렇게 손맛이 꽝이니 너는? 이런 걸 사람 먹으라고 내놓은 거야? 어머, 어머님, 입맛에 안 맞으세요? 아유, 참기름도 싸구려고 재료도 엉망이고 너 먹는 걸로 장난치면 벌 받아. 어머님, 안 그래도 이 나물은 제가 자신이 없어서 아까 어머님 가게 가서 사온 거예요. 그런데도 그렇게 이상하세요? 그리고 어머님 말씀대로라면 이거 팔면 안 되는 거 아니에요? 그러자 시어머니 얼굴이 터질 듯이 빨개지시더라고요. 남편만 난감한 얼굴이고 시어머니는 괜히 다른 반찬을 뒤적이며 맛이 섞여 몰랐다느니 냉장고에서 막 나와 맛이 헷갈렸다느니 변명하시더라고요. 다행인 건 그날 이후 시어머니가 반찬 타박은 덜 하셨다는 겁니다. 대신 다른 타박들이 늘었죠.
청소 다 해놓으면 일부러 이불이나 방석 탁탁 털고는 집에 먼지가 한가득이라고 잔소리를 하십니다. 꼭 남편이 들어올 때쯤 걸레 들고 설왕설래하면서 본인 손이 안 가면 먼지 투성이라고 투덜거리시고요. 남편도 처음 몇 번은 저한테 왜 엄마한테 청소까지 시키냐고 했다가 제가 버럭 뒤집으니 아무 말도 않더라고요. 제 옷을 슬그머니 시누이에게 주신 적도 있고 예물로 받았던 가방도 시누이통에 팔아버리신 적도 있습니다. 뭐 저도 그냥 잊지는 않았어요. 남편 카드로 훨씬 비싼 옷, 더 비싼 가방 긁었거든요. 어머님이 못 보던 거라고 하시길래 모른 척 이렇게 말했습니다. 제가 진짜 아끼던 옷이랑 가방이랑 안 보이길래 삶이 허해졌어요. 이렇게 허하게 살게 하는 것도 남편이 채워줘야 그게 부부 아니겠어요? 그래서 저 사람 카드로 샀어요. 앞으로도 뭔가 허해지면 그냥 저 사람 카드로 사려고요. 감당하겠죠 뭐. 그러니 차마 당신이 집어다 시누이 줬다는 건 티도 못 내고 아들만 고생하니 또 얼굴이 터질 듯 울그락푸르락 했습니다. 그러거나 말거나 전 모른 척하고요. 하지만 몇 년을 그렇게 다양한 방법으로 저를 괴롭히던 시어머니도 나이가 드시니 점점 수그러들긴 하시더라고요. 미운 정도 정이라고 미운 정 든 것도 무시 못하고 말입니다. 어쨌거나 밖에서 더 많은 시간을 보내는 남편보다 나이 들어 가게 정리하고 집에 있는 시어머니 그리고 파트타임으로 집에 있는 시간이 많은 제가 함께하는 시간이 길잖아요. 아플 때도 피곤할 때도 같이 있다 보니 그냥 서로를 인정하고 넘어가게 되는 시간이 왔습니다. 그리고 사실 몇 년 전 시누이 때문에 시어머니가 아주 큰 충격을 받는 일이 있었거든요. 제 느낌이기는 한데 그 사건 이후로 시어머니가 저한테 더 의지를 하시긴 했습니다. 시누이는 뭐랄까 전형적인 박주영 인간이에요. 진짜 여기 붙었다 저기 붙었다 하는 타입인데다가 헛새도 정말 엄청납니다. 오죽하면 그 헛새를 채워주고 싶은 마음에 시어머니가 제 옷이며 가방을 몰래 집어다 줬겠어요. 남들에게 보여지는 모습이 중요하고 거기에 대한 평가로 먹고 사는 사람입니다. 오죽하면 결혼도 양가 손님 다 합쳐서 200도 안 되는데 1인당 30만 원짜리 코스 나오는 호텔을 고집했다니까요. 신혼여행도 칸쿤인지 어딘지 여튼 가장 핫했던 곳 제일 비싼 리조트로 갔고요. 그것도 얼마나 웃겼냐면 그 리조트에 며칠씩 머물 돈은 안 되니까 그 멀리까지 가서 하루 자고 왔어요. 비행기 타고 도착해서 잠도 안 자고 사진만 찍었다는 얘기를 킬킬거리고 하는데 얼마나 한심하던지요. 결혼식하고도 3년을 그때 진 빚 갚느라 시어머니에게 손 벌리고 징징거렸다니까요. 한 가지 다행이었던 건 시어머니가 돈에 대해서만은 냉정했다는 겁니다. 자식이 어려우면 최선을 다해 도와는 주되 당신까지 망하는 길을 택하지는 않으셨어요. 제 남편이 사업 말아먹고 손 벌렸을 때도 마지막 자금줄인 반찬 가게만큼은 손 안 대겠다 선언하셨으니까요. 사실 당시에 살던 집 처분하는 것보다 반찬 가게 권리금 받고 넘기는 게 더 큰 돈이 되는 상황이었습니다. 하지만 꾸준한 수입원이 없으면 안 된다고 그건 딱 잘라서 거절하시더라고요. 그러니 시누이한테도 도와줄 건 도와주되 그 외에는 얄짤 없었죠. 자기 엄마가 냉정하게 구니 들러붙던 시누이도 점점 거리를 두었습니다. 찾아오는 것도 뜸하고 전화도 뜸하니 시어머니 입장에서는 괘씸하기도 하면서 한편으로는 보고 싶기도 하셨나 봐요. 저한테 하루는 시누이 좀 보러 가게 같이 가달라고 하시더라고요. 시름시름 자꾸 아픈지 몇 달 되셔서 병원 예약을 해두었는데 그 전에 한번 가서 보고 싶다고 말이죠. 지금 생각하면 시어머니는 어렴풋이 당신 몸이 어떤 상태인지 아셨던 것 같기도 합니다. 어쨌건 그날 시누이한테 어머니를 모시고 갔는데 마침 시누이가 아파트 놀이터에서 다른 사람들과 수다를 떨고 있더라고요. 막 아는 척을 하려는 때 저와 어머니를 머뭇거리게 만든 시누이의 말이 탁 귀에 들어왔습니다.
노인네 진짜 즐겨. 아니 주고 그냥 조용히 사시지. 우리 엄마가 욕심이 좀 많아. 요즘도 아주 쌩쌩하게 내 돈 쓰면서 다니고 있다니까. 어머, 자기 친정엄마한테도 용돈 드려? 우리 집은 남편 눈치 보여서 내가 몰래 드리는데. 어? 무슨 용돈? 아니, 지금 그랬잖아. 어머니가 자기 돈 쓰면서 다닌다고. 아, 그거? 우리 엄마 자기 돈 쓰고 다녀. 그런데 그게 내 돈이지 아니야? 돌아가시면 어차피 나한테 상속될 건데. 아유, 좀 아껴 쓰지. 그걸 펑펑 쓰고 다닌다니까. 그러니 내 돈 쓰고 다니는 거 아니겠어? 그러면서 까르르 웃는데 와, 저거 사람 아니다 싶었습니다. 그리고 저도 모르게 시어머니 보며 눈치를 보게 되더라고요. 가자. 얼굴 봤으니 됐다. 그러면서 돌아서시는데 지난 세월 시어머니에게 서운했던 게 다 사라지는 것 같았습니다. 시어머니가 딱히 제게 사과를 해서가 아니라 그냥 불쌍한 마음에 미움이 녹았다고나 할까요? 그날부터 며칠 동안 시어머니는 입맛도 없다며 식사도 잘 안 하시고 먼 산만 보셨습니다. 중간에 만날 사람이 있다고 몇 번 외출하신 거 외에는 방에서 거의 안 나오셨고요. 눈치 없는 남편 놈만 엄마가 늙긴 늙었나 보다고 무심히 넘어가더라고요. 그리고 병원에 간 날 저는 충격적인 소식을 접하고 말았습니다. 보통은 세포 검사까지 다 해야 정확한 소견이 나오는데 시어머니는 이미 초음파만으로도 너무 확실했어요. 온몸이 암이었습니다. 의사 말이 이 정도까지 사방에 퍼졌으면 분명 뭔가 이상한 걸 느끼셨을 텐데 왜 이제야 검사하신 거냐고 하더라고요. 그 말이 저에 대한 타박 같아서 한없이 눈물만 났습니다. 그런 저에게 시어머니는 담담하게 이러시더라고요. 늙으면 그냥 있어도 알아지는 게 있다. 내 몸에 뭐가 있구나라는 거 나도 알았어. 그런데 이 나이에 내가 쑤시고 자르고 해서 산다고 해도 얼마나 더 살겠니. 내 친구들 보니까 코에 쾅 끼고 침대에 누워서 눈만 껌뻑이면서 년년 사는 애도 있는데 난 그거 사는 거 아니라고 본다. 좀 일찍 가더라도 뭐 어떠냐. 네 아버지나 목 빼고 기다릴 텐데 가는 날까지 내 발로 걷다가 갈란다. 수술 안 하고 그냥 살란다 나. 시어머니는 확고했습니다. 그리고 그날부터 눈에 띄게 컨디션이 떨어지기 시작하셨어요. 저는 파트타임으로 일하던 것도 관두고 집에 들어앉아 시어머니를 간병했습니다. 놀랍게도 지난 모든 세월을 통틀어 시어머니가 발병 사실을 알고 돌아가시기 전까지의 6개월이 가장 저희 고부가 행복했던 시간이에요. 시어머니는 매일 저한테 미안하다, 사랑한다고 고백을 하셨고 저는 그런 시어머니를 붙들고 울다 웃다를 반복했어요. 둘이 여행도 가고 매일 손잡고 산책도 했습니다. 나중에 자기 엄마 발병한 걸 알고 시누이가 한두 번 오기는 했지만 시어머니가 눈에 띄게 불편해 하시더라고요. 저야 뭐 아는 척 할 필요 없으니 모른 척 했습니다. 시어머니는 6개월간 매일 조금씩 시들듯 약해지셨어요. 그리고 자는데 돌아가셨습니다. 장례식장에서 저는 정말 많이 울었습니다. 오죽하면 사람들이 저 집은 며느리가 제일 많이 온다고 측은해 하실 정도였어요. 정신없이 장례를 치르고 나니 현실적인 문제들이 다가오기 시작했습니다. 제일 먼저 닥친 건 유산에 대한 부분이었어요. 반찬 가게를 얼마에 팔았는지, 그 돈을 어떻게 했는지 한 번도 시어머니는 말씀을 하신 적이 없습니다. 그리고 재산이 얼마만큼인지 어디에 있는지도 말씀하신 적이 없고요. 다만 남편에게 사업자금을 해주신 것과 그간 시누이에게 이래저래 주셨던 걸 감안해서 어렴풋이 어느 정도 있으시겠다 짐작만 했죠. 그런데 생각보다 시어머니가 재산을 많이 축적해 두셨더라고요. 우선 작은 아파트가 한 채 있었습니다.
현금도 6억 좀 넘게 갖고 계시더라고요. 게다가 얼마나 꼼꼼하신지 그 현금의 출처도 다 기록을 해놓으신 노트까지 있었어요. 남편 도와주면서 집을 팔았을 때 저희한테 말한 것보다 좀 더 받으셨더라고요. 남은 돈으로 작은 원룸을 2개 사서 거기서 받은 월세를 계속 모았던 겁니다. 월세를 모아서 작은 아파트를 전세 끼고 사서 또 그걸 월세로 돌리고 그렇게 현금이 나오는 곳을 계속 늘려가셨더라고요. 잘 안 되는 반찬 가게를 인수해서 성공시킨 다음 권리금 받고 파신 것도 3번이나 있었습니다. 저 사실 깜짝 놀랐어요. 그동안 시어머니가 밖에 나가실 때마다 어디 노인회관이나 문화센터 이런 데 가시겠거니 관심을 안 두거든요. 그런데 밖에서 그렇게 커리어 우먼처럼 돈을 굴리고 계실 줄은 꿈에도 몰랐죠. 그렇게 10년이 넘게 굴리고 모은 돈이 6억이 좀 넘었습니다. 작은 아파트는 팔면 1억 좀 넘게 나오겠더라고요. 시어머니는 유언장도 써서 공증까지 해두신 상태였어요. 총 7억 좀 넘는 재산 중에 장례비, 병원비 제외하고 7억을 남편과 저 그리고 시누이 3명이서 나누라는 내용이었습니다. 그것도 남편과 시누이는 각각 2억씩, 저는 3억을 가지라고 되어 있었어요. 당연히 시누이가 난리가 났죠. 저한테 정신 오락가락하는 엄마 꼬셔서 등쳐먹었다는 둥, 가짜 유서를 만들었다는 둥 퍼붓기 시작했습니다. 그러면서 어디서 들은 말이 있는지 그러더라고요. 언니는 정확하게 말하면 상속인도 아니거든요. 내가 유분 소송할 거야. 유분이 아니라 유류분이겠죠. 그러니까 그거 할 거야. 한 푼도 못 받게 싹 받아올 거니까 창피당하기 전에 스스로 포기하죠. 한 푼도 못 받지 않을 거예요. 해보세요. 아, 변호사비는 소송하는 금액에 따라서 다른 거 알죠? 소송에서 저도 변호사비는 드는 거고. 그 3억 가져오는데 몇백 든다고 해서 그게 손해겠어. 아주 딱 기다려. 저는 그때 알았습니다. 세상에서 제일 무서운 것이 무식한 사람이 용감한 거라는 거예요. 시누이는 정말 소송을 걸어왔어요. 하지만 뭐 결과는 뻔했죠. 오히려 어머님이 돌아가시기 전에 받은 돈이 증여로 포함되어서 세금을 더 물게 되었을 뿐입니다. 억울하다며 펄펄 뛰었지만 어쩌겠어요. 법이 그렇다는데 말이죠. 결국 있는 대로 폐악질을 하며 저희 집에 와서 물건을 집어 던지고는 연을 끊겠다고 나가버렸습니다. 이 상황에서 사실 제가 더 기가 막혔던 건 남편의 태도였어요. 자기 여동생을 말릴 생각은커녕 제 뒤에 숨어서 모르쇠로 읽어내는 거 있죠. 제가 뭐라고 한마디 했더니 뭐라 하는 줄 아세요? 괜히 나까지 쟤랑 살이 나빠져봐야 나중에 당신이 더 힘들어. 그리고 어차피 당신 돈이 내 돈인데 난 가만히 있는 게 이익이지. 아, 유산 받으니까 앞으로 생활비는 좀 덜 내도 되겠다. 안 그래도 요즘 사업도 좀 힘든데 도와달라고는 안 할 테니까 생활비만 좀 봐주라. 어차피 나 출장 많아서 집에 거의 당신 혼자 있는데 혼자 살림이라고 봐도 되잖아. 어이가 없더라고요. 본인 출장이 많아 제가 혼자 집에 있는 시간이 길다고 생활비를 담당하지 않겠다는 게 어디 말이나 됩니까? 하지만 말 서고 싶지 않아서 그러라고 했습니다. 그쯤 신우가 이상한 소문을 퍼뜨려서 친척들한테 미움도 받고 있던 터라 아예 이사를 가기로 했죠. 남편은 이사할 집도 마음대로 고르라고 하고 대신 자기 방은 자기가 치울 테니 힘들게 건드리지 말라고 하더라고요. 남편 말대로 저는 남편 방은 건드리지도 않고 이사할 집을 찾고 이사 준비를 했습니다. 이참에 시댁과 연있는 사람들을 다 끊고 둘만 알콩달콩 사는 것도 나쁘지 않겠다 싶었어요. 남편도 그런 마음인지 이사갈 집이 정해지고 나니 인테리어를 다시 싹 하자는 둥 관심을 보이더라고요. 결국 남편은 그 바쁘던 회사 일도 잠시 미루고 집을 싹 뜯어 고치는데 올인하기 시작했습니다.
아니 이게 이렇게까지 할 일이야? 생각해보니 직구하고 알아보고 당신이 애 많이 썼잖아. 그동안 우리 엄마 모시느라 너무 애쓰기도 했고 내가 집 싹 고치는 것 정도는 당신한테 선물처럼 해주고 싶어서 그래. 그러니까 다 고쳐지기 전까지는 집에 오지 마. 서프라이즈 하자, 어? 남편이 그러는데 솔직히 싫지는 않았습니다. 그쯤 신우이가 친척들에게 돌아다니면서 제가 시어머니 협박해서 유언장을 바꿨다느니 누워 계신 어머니를 학대했다느니 등의 헛소문이 퍼지고 있었거든요. 뭐 대부분은 안 믿는 눈치였지만 그중 또 유난스러운 분들은 저한테 전화를 하곤 했어요. 팔이 안으로 굽는다고 신우이 말만 듣고 저를 잡돌이 하는 거죠. 그때마다 응대하기도 지쳐서 아예 번호를 바꾸고 집도 바꾸면서 나름의 리셋이 필요했던 시기였어요. 그 와중에 남편이 집 꾸미는 건 자기가 알아서 하겠다고 저한테 한 보름 여행이라도 다녀오라고 하니 고맙더라고요. 덕분에 친정엄마와 함께 보름 정도 유럽 여행을 하고 돌아왔습니다. 여행 후 만난 집은 제가 구할 때와는 완전 다른 공간이 되어 있었어요. 함께 쓰는 방 외에도 제가 따로 쓰는 취미방, 남편이 일할 수 있는 업무용 서재까지 깔끔하게 배치되어 있었어요. 부엌도 각종 살림 넣을 공간도 모두 마음에 쏙 들었습니다. 뭔가 설레면서 신혼생활을 시작하는 느낌마저 들었습니다. 그렇게 한 3년 정도 그 집에서 진짜 아무 걱정 없이 살았어요. 뭐 남편이 좀 덜 바빴다면 더 알콩달콩 즐거웠겠지만 집이 터가 좋았는지 남편은 이사 후에 더 바빠졌습니다. 매달 절반 정도는 출장이었고 한 달씩 외국에 나가서 업무를 봐야 하는 상황도 종종 발생했어요. 그 큰 집에 저 혼자 있는 날이 훨씬 많았죠. 큰 집이 주는 행복보다 외로움이 조금씩 더 커져가던 어느 날이었습니다. 나 내일 출장 가. 또? 그저께 왔잖아. 어떡하냐 그럼. 필리핀 거래처에서 빨리 들어오라고 난린데. 필리핀? 지난달에 다녀왔던 거기? 이번에는 공장 설계까지 다 보고 와야 해서 한 달 정도 걸릴 것 같아. 세상에, 너무하네. 당신 지난 3개월 동안 집에 있었던 시간 열흘도 안 되는 거 알지? 미안해. 그래도 사업이 안 되는 것보다는 낫지 않아? 우리 조금만 더 애써보자. 짐은 내가 알아서 챙길게. 내일 새벽에 일찍 나가야 해서 좀 일찍 잘 건데 굳이 일어나지 마. 면세점에서 화장품 사다 줄 테니까 떨어진 거나 필요한 거 있으면 문자 보내놓고. 그러면서 남편은 새벽에 혼자 일어나서 가겠다고 서재로 가서 자겠다고 하더라고요. 저는 잠기가 밝은 편이라 남편이 일어나면 같이 깨거든요. 배려해서 그런 거겠지만 그나마 하루라도 같이 있고 싶은 제 마음도 모르고 각방을 쓴다는 것도 서운했습니다. 다음날 아침에 일어나니 아니나 다를까 남편은 이미 집에서 나가고 없더라고요. 한숨 푹 쉬며 청소를 시작했습니다. 그런데 어디에서 자꾸 삑삑하는 소리가 들려오는 거예요. 처음에는 가스 점검기 같은 게 내는 소리인 줄 알았어요. 그런데 가만히 소리가 나는 곳을 찾아서 따라가 보니 소리의 근원이 남편의 서재였습니다. 이 집으로 이사 온 지 3년이 넘는 동안 제가 남편 서재를 들어갔던 건 10번도 안 됩니다. 거의 청소도 자기가 하고 서류 흐트러지는 게 싫으니 건드리지 말라고 그래서 그렇게 했거든요. 그런데 이상한 소리가 나는데도 안 들어갈 수는 없잖아요. 문을 열고 들어갔더니 소리가 더 커지는 게 남편 서재에서 나는 소리가 맞았습니다. 그런데 분명 소리는 나는데 그 소리가 어디서 나는지는 못 찾겠더라고요. 아니 100평, 200평 넓은 공간도 아닌데 방 안에서 소리의 근원을 못 찾겠으니 환장할 노릇이었죠. 숨까지 참아가며 천천히 소리가 있는 쪽을 더듬거리며 헤매기를 10여 분. 저는 제가 왜 빨리 못 찾았는지를 알게 됐습니다. 아니 무슨 책장 뒤에 서랍장 같은 게 있더라고요.
남편이 인테리어를 하면서 한쪽 벽은 죄다 책장으로 꾸몄거든요. 책이 항상 가득 꽂혀 있어서 그 뒤에 뭔가 있을 거라고는 상상도 하지 않았습니다. 그런데 책 2줄 정도의 공간이 마치 문처럼 앞으로 열리고 그 뒤에 서랍처럼 생긴 문이 또 있는 거 있죠. 그 문이 덜 닫혀 삑삑 소리가 나는 거였습니다. 문이 덜 닫혀 있으니 당연히 앞에 있는 책장도 튀어나와 있고 그래서 제가 발견할 수 있었어요. 그러지 않았으면 아마 평생 그 공간에 대해서는 몰랐겠죠. 대체 이게 무슨 공간인가 싶어 서랍처럼 생긴 문을 열었습니다. 같은 서랍처럼 꾸며져 있었지만 내부는 금고더군요. 그리고 놀랍게도 그 금고 안에는 엄청난 것들이 쌓여 있었습니다. 저 영화 속에서나 보던 금부치와 달러 뭉치가 저희 집에 그렇게 있을 줄은 몰랐어요. 골드바도 2-3개 있었지만 대부분은 금열쇠, 금거북이, 금 두꺼비 같은 것들이었습니다. 그리고 그 옆에 두툼한 서류봉투가 하나 있더라고요. 열어봤죠. 그리고 그 안에 있는 것들을 찬찬히 살펴보다 저는 털썩 주저앉고 말았습니다. 남편은 남자치고는 좀 꼼꼼한 성격이에요. 그 성격대로 아주 치밀하게 정리한 파일이 들어있었는데 무슨 인사팀에서 이력서 정리한 것 마냥 정리된 여자들 리스트였어요. 여자 사진 옆에는 이름과 인적사항이 있고 그 아래에는 여자에 관한 정보가 가득했습니다. 여자 자신에 대한 정보뿐 아니라 남편, 친정, 시댁, 아이, 하다못해 동창들 정보까지 꼼꼼히 기록되어 있더라고요. 그리고 그 위에는 접착 메모지로 이상한 숫자들이 적혀 있었어요. 1년에 3,000, 6개월에 500, 매달 100, 일시불 1억 이런 숫자였죠. 아무리 긍정적으로 생각하려고 해도 이상한 상황이잖아요. 심장이 벌렁거리고 손이 벌벌 떨리기 시작했습니다. 책상에 앉아 찬찬히 살펴보기 시작했죠. 서류 봉투 안에는 오래된 휴대폰도 하나 들어있었어요. 저도 아는 휴대폰이었습니다. 저랑 연애할 때 쓰던 진짜 구형 휴대폰이거든요. 이 오래된 초기 스마트폰을 왜 아직도 가지고 있는 걸까 궁금하기도 하고 뭔가 쎄한 느낌도 들어 일단 전원을 켰어요. 비밀번호조차 걸려있지 않은 핸드폰에는 정말 엄청난 것들이 들어있었습니다. 하나하나 살펴보다 수시간이 지나서 날이 어둑해졌지만 그것조차 깨닫지 못할 정도였어요. 핸드폰 안에는 수많은 문자와 사진이 있었습니다. 그리고 파일로 정리된 그 여자들이 모두 핸드폰 안에도 있더군요. 그 파일 속 여자들은 남편의 상간녀들이었어요. 처음에는 이 인간이 이렇게 체계적으로 바람을 피우는구나 싶어 어이가 없었죠. 근데 점점 보다 보니 이상한 게 느껴졌습니다. 단순한 상간녀와 상간남 사이가 아니라 남편과 여자들은 협박범과 협박당하는 사람의 입장이더라고요. 즉 남편은 그 여자들을 일부러 꼬셔내서 상간녀로 만들고 협박을 해서 돈을 뜯어내는 악질 제비였던 겁니다. 그제야 제 머릿속을 스쳐 지나가는 수많은 생각들이 있었어요. 잦은 출장, 그때마다 돌아오는 남편의 손에는 현금이나 선물이 늘 들려 있었습니다. 사업이 잘 된다는 말은 그 여자들이 꼬박꼬박 돈을 준다는 의미였고 사업이 어렵다는 건 여자들이 돈을 주지 않는다는 거였죠. 이쯤 되니 정말 사업을 하는 건지도 의심이 들었습니다. 일단 제가 확보할 수 있는 건 다 확보를 해야겠다는 생각이 들었어요. 충격에 당장이라도 까무러칠 것 같았지만 어떻게든 정신을 다잡아야 했죠. 남편 금고 안에 있는 걸 싹 들고 나와 일단 거실에 앉았습니다. 그리고 이틀 내리 고열과 함께 알았어요. 중간중간 남편이 일이 잘 되고 있다, 사랑한다 문자를 보냈는데 그것마저 보는 게 역겨웠습니다. 몸이 아파 좀 쉬고 있다는 말과 함께 씹어버렸죠. 끙끙 앓고 났더니 정신이 좀 들면서 그때부터는 다시 현실이었어요. 일단 제가 모르는 것들을 더 알아야겠다는 생각이 들었습니다.
여자들 파일을 싹 복사해서 따로 보관하고 핸드폰을 백업을 해서 자료를 따로 모아두었어요. 그리고 그 모든 자료를 가지고 흥신소를 찾아갔죠. 흥신소에서도 당황하더라고요. 아, 사모님. 그러니까 이 20명이 넘는 여자가 다 상간녀라는 말씀이신 거죠? 네. 문자를 보면 여기 13만 여자는 매달 가장 많은 돈을 주고 있어요. 매달 1,000만 원. 남편이 부동산이 많은 남잔데 이 여자도 부동산 부자인 것 같아요. 가게 2개에서 나오는 월세를 고스란히 주고 있는 것 같더라고요. 그리고 이 4번 여자는 연말에 나오는 성과급을 그대로 주는 걸로 했는데 작년에는 안 준 것 같고 연락이 안 된다는데 찾아봐 주시고요. 아이, 그러니까 이게 다 남편분이 직접 작성하신 자료라고요? 네, 그렇다니까요. 아이, 죄송하지만 지금 저희 인력으로는 이거 한 번에 해결이 안 될 것 같거든요. 제가 다른 분들께 좀 도움을 요청해도 될까요? 흥신소에서는 난감하다는 듯 저에게 일을 분산해도 되겠냐 물었습니다. 저야 상관없었어요. 일단 남편이 집으로 오기 전에 모든 조사를 끝내는 것이 우선이었으니까요. 고맙게도 남편이 모아둔 달러가 많아서 의뢰 비용은 그걸로 충당이 되었습니다. 제 느낌일 수도 있겠지만 흥신소에서도 엄청 즐거워하면서 일을 하는 것 같더라고요. 자기네들이 흥신소 생활 10년인데 이런 경우 처음 본다며 이렇게 흥신소끼리 연합해서 일하는 것도 진짜 드문 일이라는 얘기까지 하는 걸 보면 말이죠. 어쨌건 흥신소에서 모아온 자료들은 참 그건 또 그거대로 기가 막혔습니다. 남편이 만나는 여자들은 정말 세상 모든 종류의 여자가 다 있는 듯 했어요. 정말로 부러울 것 없이 사는 집 사모님도 있었고 가게 하나 꾸리면서 근근히 살아가는 사람도 있었습니다. 한 가지 공통점이라고 하면 그 여자의 남편들이 모두 의심 하나 하는 거 없이 건실한 사람들이라는 거였어요. 세상 천지 쓰레기는 나한테만 있다는 말처럼 제 남편만 쓰레기인 것 같더라고요. 그 여자들의 남편은 자기 아내가 어떤 짓을 하고 돌아다니는지, 그 짓 때문에 얼만큼의 돈을 쓸데없이 쓰고 있는지 전혀 모르는 눈치들이었습니다. 너무나 가정적인 남자들, 아내한테 헌신적인 사람들을 보면 저는 진짜 이상하다는 생각이 들었어요. 솔직히 말하면 저도 저희 시어머니 그렇게 오래 모시면서 왜 안 힘들고 남편이 밉지 않은 적이 있었겠어요. 그런데 바람을 피워야겠다던가 남편을 버리고 다른 사람을 만나야겠다던가 그런 생각은 해본 적이 없었거든요. 와, 이건 정말 하는 놈들이 따로 있구나라는 생각이 들 정도였습니다. 흥신소에서는 그 여자들의 자료를 모아주면서 저한테 남편들에 대한 정보까지 싹 갖다 주었어요. 여자들은 정말로 남편에게 오랜 시간 매여 있는 사람들이 많더라고요. 그런데 너무 어이없는 몇몇 매달 돈을 주는 여자는 아직도 남편이 자기와 사랑하는 사이라고 굳게 믿고 있다는 거였습니다. 큰 돈, 억대의 돈을 준 여자 중에는 이걸로 마무리가 됐다고 생각하는 여자도 있는 것 같았고요. 더 웃긴 건 남편하고는 돈을 주고 끝냈지만 그 여자들 또 다른 상간남들과 놀아나고 있다는 거였죠. 이래서 걔는 똥을 못 끊고 한번 집 나간 바람둥이는 다시 바람을 피우는구나 라는 생각이 들었습니다. 모든 정보와 자료를 다 모으고 났더니 그때부터 저는 참을 필요가 없었어요. 얌전한 척 내조하며 착실한 엄마인 척 자식 키우는 그 여자들 모두를 나락으로 보내기로 결심했습니다. 다른 이유는 없었어요. 이때까지 속고 힘들게 살아온 제 세월이 너무나 억울했습니다. 비록 돈을 뜯긴 피해자의 입장이라고 생각할 수도 있지만 그럼에도 불구하고 잘못을 저지른 채 뻔뻔하게 살고 있는 그 사람들을 제 나름대로 응징하고 싶었어요. 제가 그 사람들을 응징한다고 해서 저한테 뭔가 혜택이 오는 것도 아니고 저조차도 협박이나 기타 다른 걸로 벌을 받거나 잘못될 수도 있다는 거 압니다. 그럼에도 불구하고 세상 살면서
한 번은 누군가가 제대로 된 벌을 줘야 되지 않겠냐는 생각이 있었죠. 증거는 너무나 넘쳐서 뭘 써야 될지 고르고 골라야 될 지경이었으니까요. 저는 한 명 한 명한테 착실하게 외도의 흔적을 모은 것들을 파일로 만들고 인쇄를 해서 상간녀 소송을 다 걸어버렸습니다. 솔직히 협박을 당해서 억울한 사람도 있겠지만 그것도 자기가 애시당초 바람을 폈기 때문에 이런 협박을 당한 거 아니겠어요? 그 여자들도 저희 남편이 유부남인 걸 알면서 같이 놀아난 건 사실이잖아요. 저는 모든 주소지로 소장을 날리고 그들의 남편에게도 문자를 날렸습니다. 당신 아내에게 소장 보낸 사람인데 혹시 소장을 숨겼을 수도 있으니 부부가 같이 확인했으면 좋겠다고 말이죠. 그리고 변호사도 선임했어요. 20명이 넘는 사람들을 상대하려면 저도 변호가 필요하다고 생각했거든요. 변호사도 처음에는 이런 식으로 해결할 게 아니라 하나하나 법대로 해결하자고 의견을 줬지만 저는 한 번은 뒤집어 엎어야 된다라고 고집을 부렸습니다. 그리고 제가 뒤집어 엎은 후에 그걸 수습하는 사람으로 변호사를 비싼 돈 주고 선임한 거니 그것만 수습해달라고 했죠. 소장을 보내고 3일 정도 지나자 조금씩 반응이 오기 시작했습니다. 제가 거기에 변호사 번호를 적어 보냈거든요. 변호사가 아주 난리가 났다라고 얘기를 하더라고요. 그 여자들 중 몇 명은 변호사한테 전화해서 울며 불며 펄펄 뛰기까지 했다고 했습니다. 한마디로 잠잠했던 화라산 20개를 제가 동시에 터뜨려 땅이 흔들리는 상황이 온 거죠. 사실 딱 하나 망설였던 사람이 있기는 했습니다. 5살 된 아들을 키우고 있는 싱글맘이었는데 그 여자 옆에 조만간 결혼식을 올릴 사실혼 관계 남자가 있더라고요. 자기 아이도 아닌 5살 아이를 끔찍하게 아끼고 사랑하는 걸 보고 좀 흔들렸습니다. 다른 건 아니고 아이에게서 아빠를 빼앗는 것이 마음에 걸렸거든요. 여기에는 제 아픈 기억도 한몫했어요. 사실 결혼 후에 계속 아이가 생기지 않아 시어머니에게 구박도 많이 받고 저도 힘들었습니다. 아무리 해도 아이가 생기지 않아 솔직히 몰래 좋다는 약도 구해 먹고 병원도 다녀봤어요. 그런데 남편이 너무 바쁘니 아이 가질 시간도 없긴 하더라고요. 하늘을 봐야 별을 따죠. 시어머니 발병하신 후부터는 시어머니랑 시간을 보내느라 남편은 정말 남의 편인 양 대면대면 했고요. 간신히 둘만 있게 된 후부터는 한 달의 절반 이상을 해외로 출장 다니는 남편 때문에 더 힘들었습니다. 그러다 한 5년 전 저는 임신을 했었어요. 남들은 폐경이 일찍 온다 어쩐다 할 나이에 덜컥 임신이 되었고 남편에게도 친구에게도 말 못하고 혼자 알았습니다. 낳을 수 있을까? 낳아야 하나? 그래도 내게 평생 처음 찾아온 아이인데 라는 생각에 혼자 엄청 갈등했거든요. 그런데 아이가 알았나 봐요. 엄마인 제가 마음껏 기뻐하지 않는다는 것을 말입니다. 아이는 3개월을 좀 넘긴 시점에 하늘나라로 다시 돌아가고 말았어요. 그때도 남편은 출장 중이었고 저는 임신 사실도 알리지 못한 채 혼자 병원에서 아이를 보내야 했죠. 그런데 참 그게 이상하더라고요. 얼굴 한번 못 보고 심장소리 한번 제대로 듣지 못한 아이인데도 제품에 있던 생명을 떠나보내는 건 쉽지 않았습니다. 한동안 갓난아이만 봐도 눈물이 쏟아져서 혼났고 지금도 5살 또래의 아이들을 보면 꼭 제 아이 같아 짠하거든요. 그런데 딱 그 또래의 아이가 있는 여자에게 상처를 줘야 한다는 생각을 하니 마음이 안 좋더라고요. 솔직히 다른 사람에게 다 소장을 보낸 후에도 그 여자한테만은 보낼까 말까를 한참 고민했습니다. 그냥 저 여자만큼은 그냥 두자라는 생각으로 거의 굳어갈 때쯤이었어요. 흥신소에서 아주 눈에 반짝이며 저를 찾아왔습니다. 이야, 사원님, 아주 대박 사건. 왕건이네 저희가 딱 잡았습니다. 저는 하도 흥분해서 날뛰길래 제가 모르는 또 다른 여자가 있나 보다 했어요.
20명이나 있는데 한두 명 더 생긴다고 해서 뭐가 놀랄 일인가 싶어 덤덤하게 무슨 일이냐고 물었죠. 아이, 우리 사장님이 아주 골고루 사고를 치고 다니셨더라고요. 자, 여자분들한테 꾸준히 상납을 받으시면서 한 번도 깎아주신 적이 없거든요. 일시금으로 크게 받고 놓아준 사람은 2명 정도 있는데 깎아준 사람은 없는 거지. 그런데 5년 전부터 한 여자한테는 돈을 깎아줬어. 매달 100 받던 거 50으로 깎아준 여자가 있어서 이거 뭔가 이상하다. 이건 뭔가 있다 해서 우리가 더 봐봤지. 깎아줘요? 받던 걸 덜 받았다고요? 왜요? 그러니까 우리도 그게 궁금해서 알아봤는데 이게 또 음침난 스토리가 있더라고요. 가만히 있어봐라. 여기 사진이 있는데. 그러면서 흥신소 사람은 사진을 몇 장 내밀었습니다. 거기에는 제가 끝까지 망설이고 있던 그 여자가 있더라고요. 그리고 그 사진과 함께 흥신소 사람이 전해준 얘기는 마지막까지 잡고 있던 제 이성의 끈을 끊어버렸습니다. 저를 망설이게 했던 그 5살 사내 아이가 제 남편의 아이더군요. 단시 결혼할 남자를 두고 제 남편과 바람을 피웠던 그 여자에게 아이가 생겼던 겁니다. 여자는 유부남인 제 남편보다는 든든하고 건실한 남자와 결혼을 해서 가정을 꾸리고 싶었겠죠. 다행인지 불행인지 그 여자가 결혼할 남자의 집에서는 애타게 손주를 기다리는 입장이었다고 했습니다. 그러니까 이 여자가 결혼할 남자가 5대 종손이었다 이거죠. 이 여자도 딱 계산이 쓴 거야. 내가 뱃속 아이를 혼수 삼아 시집 가면 탄탄대로겠구나 하고 어차피 어느 놈 아이인지 모를 거다 생각한 거지. 그래서 임신을 했다고 당당히 밝히고 결혼을 딱 했는데 여기서부터가 아주 히트입니다. 결혼하자마자 결혼한 남자가 친자검사를 한 거예요. 알고 보니 이 남자가 군대 갔다가 다쳐서 아이를 낳을 수 없는 몸이 되었는데 부모님 쇼크 받을까봐 숨겼대. 어차피 부모님 연세가 많고 편찮으신 분들이라 불효하고 싶지 않았던 거지. 결혼하고 한 2년 정도 되었을 때 부모님 차례차례 돌아가시자마자 바로 이혼 소송했다 하더라고. 여자 입장에서도 날벼락이지 뭐. 잘 속이고 산다고 생각했는데 뒤통수 맞은 거니까. 이 여자 남편 쪽에서 네 아니다 양육비 못 준다 이러고 나오고 도의적으로 가게 하나는 미자료로 준다 하고 쫓아낸 모양이에요. 아니 그래도 아이가 호적에 올랐으면 어떻게 안 될 텐데. 미루고 미뤄서 호적에도 안 올렸던 모양이더라고요. 부모님이 호적에 올렸냐 어쨌냐 확인은 안 했을 테니. 여튼 그래서 2살 된 애랑 내쫓겨나고 나서 그 사모님 남편이랑 만나다가 헤어지다 그랬던 모양이라 사모님 남편이 나는 아빠 노릇 못한다 하니 싸우고 어쩌고 하다 지금 만나는 남자랑 잘 될 것 같으니까 그걸로 협박한 모양이에요. 진짜 사람 새끼 아니네. 자기가 애 아빠인 거 숨길 테니 돈 달라고. 그러니 어쩌겠어요. 이 여자는 지금 만나는 남자랑 잘 해봐야겠는데 그 사모님 남편이 고춧가루 뿌리면 안 되니까 돈 주고 있던 거지. 양육비를 줘도 모자랄 판에. 잠깐만요. 근데 그 아이가 몇 살이라고요? 저는 얘기를 들으며 분노하다 문득 아이의 나이가 제가 유산했던 시기와 비슷하다는 생각이 들어 물었습니다. 아니나 다를까 제가 잃은 제 아이와 동갑이었어요. 임신 시기도 비슷했고 제가 아이를 제대로 품었으면 출산 시기도 비슷했을 아이였습니다. 순간 거르지 못한 분노가 폭발을 했어요. 이 빌어먹을 놈이 자기 자식을 둘 다 지키지 못한 거잖아요. 그러면서 미움도 터져 올라왔습니다. 그 여자한테도 더 이상 자비로운 마음이 사라지더라고요. 저는 가차없이 그 여자한테도 소장을 보내고 그 여자와 만나고 있는 남자에게도 사실을 알려줬습니다. 아무것도 모르는 남편은 이틀에 한 번 정도
저한테 출장지 사진을 보내며 바쁜 척을 하더라고요. 하지만 전 알고 있어요. 출장이라고는 하지만 거기 또 다른 내연녀와 함께 여행 갔다는 걸 말이죠. 가장 최근에 공들이고 있는 남편보다 연상인 여자인데 그 여자가 엄청난 부자거든요. 엄밀히 말하면 그 여자의 남편이 부자인 거죠. 건물도 몇 채 가지고 있고 부동산 사업 크게 하는 사람 아내인데 제 남편과 본격적으로 바람이 난 건 4달 정도 되었습니다. 보통 지금까지 다른 여자들한테 한 거 보면 6달쯤 만나면서 연애 놀이하다가 협박으로 돌아섰거든요. 이 여자도 한 2개월 뒤에는 협박을 받겠지만 지금은 뭐 세상 희희낙락 골프 치고 스파하며 놀고 있겠죠. 이 여자에 대한 자료도 싹 정리는 해두었습니다. 아직 보내지 않았는데 여자가 한국으로 출발하는 비행기 딱 타면 그때 보내고 그 남편에게 연락할 거예요. 한국 오자마자 크닥거리 한번 하라는 거죠. 이미 제가 소장 보낸 여자들은 다 난리가 났습니다. 저한테 협의 요청도 숱하게 오고 울며 불며 비는 사람도 있었어요. 개 중에는 자기는 피해자라며 오히려 저를 고소하겠다고 난리치는 사람도 있었고요. 아주 인생이 버라이어티해지더라고요. 그러거나 말거나 저는 남편이 오는 날만 기다렸습니다. 행복한 바람의 시간이 끝나고 불지옥이 펼쳐지는 한국으로 오기만의 말이죠. 마치 하루 같기도 하고 1년 같기도 한 한 달이 지나고 남편이 집으로 돌아왔습니다. 남편이 공항에 도착했다고 하길래 저는 집을 나왔어요. 사실 그 전에 집을 정리했거든요. 금매로 내놓고 한 달 안에 매매까지 싹 처리하면서 제가 건 조건은 하나였습니다. 남편이 한국 들어오고 이틀 뒤에 집을 비워주는 게 제 조건이었어요. 그 조건 때문에 시세보다 거의 1억 싸게 내놓고 명도비까지 제가 부담하겠다고 했으니까요. 제 짐은 싹 정리해서 옮기고 딱 남편 서재만 그대로 뒀습니다. 금고는 활짝 열어놨어요. 그래야 무슨 상황인지 알 수 있을 것 같아서 말이죠. 그리고 대문도 잠그지 않고 집을 나왔습니다. 아니나 다를까 몇 시간 뒤 남편이 집에 도착했을 때 그쯤에 제 전화기는 불이 났어요. 왜? 저기 여보, 이게 무슨 일이야? 당신 어디 있어? 집 왜 이래? 금고 열린 거 봤잖아. 무슨 일인지 모르겠어? 저기 여보, 당신이 오해가 있는 모양인데 내가 다 설명할게. 설명 필요 없어. 설명은 다른 여자들한테 다 들었어. 그동안 애썼다 아주. 사업하랴 부업하랴. 그런데 부업이 훨씬 수입이 좋더라 당신. 야, 왜? 뭐 이전했다고 어디서 소리를 질러. 야, 네가 이러면 안 되지. 내가 본 돈으로 지금까지 호의호식했으면 너도 공범 아니야? 뚫린 입에서 흘러나온다고 그게 다 말이니? 내가 언제 너 때문에 호의호식을 했어? 야, 호의호식은 그 여자들이 했더라. 아주 여행도 다니고 놀고 쇼핑하고 명품 들고 시끄럽고 앞으로 한번 잘 수습해봐. 바쁠 거야. 이참에 본업 정리하던가. 아니다. 본업을 정리하면 그 소송될 비용을 다 못 내려나? 뭐 알아서 해. 저는 차분하게 남편에게 마지막까지 할 말을 다 하고 전화를 끊었습니다. 전화기 밖에서 펄펄 뛰는 게 느껴졌지만 이게 분노가 극에 달해 모든 감정을 태우고 나니 남는 미련도 없더라고요. 제가 있는 곳을 어떻게 알았는지 그날 저녁 절 찾아와 뭐라고 하며 펄펄 뛰길래 저는 진심을 다해 뺨을 날렸습니다. 저도 제가 사람을 때릴 수 있다는 걸 처음 알았어요. 남편이 휘청할 정도로 세게 때리고 나니 속이 좀 내려가길래 다른 한쪽 뺨도 내려쳤죠. 쌍으로 따귀를 맞고 나서 남편은 멍하게 저를 바라보며 뭐라 말을 하려고 했습니다. 하지만 제가 남편 도착 직전 부른 경찰을 보고 슬금슬금 도망을 가더라고요. 저는 다음날 바로 남편을 상대로 이혼 소송을 했습니다.
이 인간이 협박해서 받은 돈은 또 착실하게 모아두긴 했더라고요. 본업인 사업도 나쁘지 않아서 그것도 꽤 돈이 되었고요. 재산 분할 얘기가 나오자 한 푼도 못 준다고 펄펄 뛰었지만 시어머니 병수발 꼬박 제가 한 증거들이 너무 차고 넘쳐 오히려 위자료를 더 받을 수 있게 되었어요. 개거품을 물어봐야 어쩌겠어요. 한 달에 절반 이상 집 비운 흔적도 너무나 확실했고 생활비 준 흔적은 없는데요. 게다가 시어머니 유언장에도 아들, 딸보다 며느리가 자기 곁에 있어준 시간이 더 많았다고 기록되어 있었습니다. 신우이에게 소가 저한테 못된 말을 했다가 뒤늦게 모든 것을 알고 마음 돌린 친척들의 증언도 한몫했고요. 이 집은 저 아니었으면 유지되기 힘들었을 거라는 증언들을 해주셨거든요. 결국 저는 위자료 재산 분할 다 잘 받고 이혼을 했습니다. 남편은 생떼 같은 돈을 날리게 되었다고 씩씩거렸지만 사실 제 이혼은 남편 몰락의 시작이었어요. 20명이 넘는 상간녀들의 남편들이 연대해서 남편에게 일제히 소송을 걸어왔거든요. 협박, 상간, 사기, 여튼 남녀 사이에 있을 수 있는 거의 모든 항목이 해당되는 듯 했습니다. 하나도 벅찬데 20곳이 넘는 소송권을 상대하려니 어디 일이나 할 수 있었겠어요. 부업 망한 건 물론이고 본업도 휘청거리기 시작했다는 소식을 마지막으로 저는 전 남편에 대한 소식을 끊었습니다. 아마 모르긴 해도 평생 소송하고 지고 받았던 돈 반환하고 순리대로라면 감옥도 가야 하지 않을까 싶더라고요. 그러거나 말거나 저는 더 이상 관여하고 싶지 않아 모든 것을 정리하고 멀리 이사를 갈 계획을 세우고 있습니다. 큰 문에 파산 선고하고 물어줄 돈도 없어 그냥 교도소로 들어갔다는 소식이 들렸지만 뭐 그게 끝이겠어요? 전 남편이 건드렸던 여자들 남편 중에는 법 쪽의 사람도 있고 꽤 무서운 분들도 있었던 걸로 알거든요. 그 사람들이 다른 것도 아니라 자존심을 건드렸는데 가만두겠습니까? 교도소에서 나와도 끝까지 응징할 것 같긴 합니다. 저는 요즘 그래서 세상 편하게 살고 있어요. 시어머니가 주셨던 유산도 잘 굴려서 한 재산 만들어 두었고 위자료에 재산 분할 받은 것도 저 혼자 쓰기에는 차고 넘칩니다. 그리고 사실 금고에 있던 금붙이며 달러 남은 것도 싹 제가 들고 나왔거든요. 전 남편이 재판하면서 몇 번이고 입을 움찔거리더라고요. 그런데 그 금붙이와 달러의 존재를 인정하면 불법으로 금품을 받은 걸 인정하는 거잖아요. 그러면 더 형량이 무거워지고 말입니다. 끝까지 자기는 받은 게 없다고 우겨야 하니 금과 달러가 있었다는 말도 못하고 혼자 안절부절하는데 그건 좀 속이 시원했어요. 요즘 고맙게 금값도 올라져서 저는 아주 넉넉한 삶을 살고 있습니다. 지난 세월이 억울하기도 하지만 뭐 그래도 이 정도면 저도 나름 만족해요. 어쨌거나 잘못한 것들은 벌을 줬으니까요. 지금까지 사연 읽어주는 남녀였습니다. 끝까지 시청해주신 여러분 감사드리며 저희는 다음 사연으로 돌아올게요. 감사합니다.